พี่น้อง เกิดอิหยังขึ้นกับบอสแป้ง ผู้บริหารวงเสียงอีสาน ผู้บริหารรุ่นสอง หลานย่านก บริหารต่อกันจากย่านกเนาะ ซึ่งก่อนหน้านี้ก็ย่านกเป็นผู้บริหาร หลังจากย่านกแล้วก็มีภาวะเศรษฐกิจอะไรทำไมบ่ดี ก็มีผู้บริหารทางนอกเข้าไป หลายผู้หลายคน บ่ว่าสิเป็นอาจารย์เอ จักรพัฒน์ บ่ว่าสิเป็นเฮียหน่อย บ่ว่าสิเป็นเสี่ยกร สามคนผู้นี้เข้าไปบริหารนะพี่น้องเอ๋ย บัดนี้ตกมาถึงยุคบอสแป้ง บอสแป้ง บอสเอ็ม ซึ่งเป็นหลานแท้ๆ ของย่านกเองมาเป็นผู้บริหาร แล้วก็สู้มาตลอดละ บอสแป้งก็ได้ บืนบกบืนบากจนว่าสิจบฤดูกาลปี 69 นี่แล้วพี่น้องเอ๋ย จักว่าเกิดอุปสรรคอิหยัง บอสแป้งลาวมาโพสต์ไว้จังซี่ล่ะ มันจะมีอะไรบางวันนะ ที่คนเราอยากร้องไห้ โดยไม่มีเหตุผล ไม่มีเรื่องอะไรเสียใจ แต่แค่รู้สึกว่าเวลาเก็บอะไรไว้มากๆ จนวันหนึ่งมันล้นเกินไป ถ้าได้ร้องระบายออกมา คงจะโล่งเนาะ ว่าซั่นว่า จักว่าเก็บอิหยังไว้ในหัวอกหัวใจ ในหัวจิตหัวใจ อยากฮ้องไห้มันล้นแล้ว มันล้นแล้ว พะนะว่านั่นน่ะ จั่งใดก็เป็นกำลังใจให้เด้อ อีหล่าเอ๋ย ผู้บริหารรุ่นที่สองของเสียงอีสานพี่น้อง โอ้ สิปิดฤดูกาลวันที่ 13 นี่เด้ วันที่ 13 มิถุนายน 2569 นี้นะ จะปิดฤดูกาล โดยมีศิลปินรับเชิญ คือทีมงานของโรงเรียนเทศบาล 6 อุดรธานี นำโดยน้องอ้น ภานุวัฒน์ น้องอ้น สิงห์ซ่าสวรรค์ น้องอ้น หนกระแส พะนะว่า บ่ได้มาแต่น้องอ้นเด้ มาเบิดทีมงานของโรงเรียนเทศบาล 6 อันอุดรธานี มหกรรมความม่วนความมันแห่งปีที่คุณไม่ควรพลาด เริ่มนับถอยหลังได้แล้ว 13 มิถุนาเจอกันพี่น้องเอ๋ย มีไลฟ์สดสตรีมมิ่งด้วย ไปให้กำลังใจบอสแป้ง ไปให้กำลังใจเสียงอีสานนำกันเด้อพี่น้องเด้อ เสียงอีสานในการบริหารของลาวนี่ก็ฮุ่งเฮืองเหลียงเหลี่ยมพอสมควรดี ไปแสดงทางใด เอฟซีก็แตกจนๆ พอสมควร จั่งใดพ่อใหญ่อึ่งก็เป็นกำลังใจให้บอสแป้งเด้อ อีหล่าเอ๋ย รักษาฮีต รักษาฮอย รักษาวัฒนธรรมอีสานบ้านเฮา สืบฮอยต๋าบ่าฮอยปู่ไว้ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เค้า ฮีตผู้เฒ่าเฮานั้นให้รักษา เรียกอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ต๋าบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้างว่ามาลาย รักษาฮีต รักษาฮอย ซ่อยกันคำแพงอีแม่เอ๋ย ก็ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ ไปแสดงทางใดก็ งานทางใดก็ไหลมาเทมาเด้อ มาจ้างเสียงอีสานในทางใดก็ได้ งานก็ไหลมาเทมา ปานน้ำแก่ง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงก์แลงเช้าจนเมื่อยมือ เป็นกำลังใจให้บอสแป้งเสียงอีสาน เป็นกำลังใจให้วันปิดฤดูกาล 13 มิถุนายนนี้ เจอกันไลฟ์สดสตรีมมิ่งก็ได้นะ ถ้าใครไม่ไปดูไลฟ์สดก็ได้ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ